歡迎收睇天氣報告。本港現時氣溫係30度，相對濕度73%。提醒大家啦，天氣炎熱可能影響健康，市民就應該保持警惕。而過去1小時京士柏錄得嘅平均紫外線指數係11，強度屬於極高，市民就應該避免長時間喺戶外暴曬，以免曬傷皮膚同埋眼睛。而環保署公布嘅空氣質素健康指數，一般監測站係2至3，風險水平處於低；而路邊監測站就係3至5，風險水平處於低至中。睇下天氣圖，南海北部上空嘅反氣旋正為華南沿岸地區帶嚟普遍晴朗嘅天氣，而正午時分，本港部分地區氣溫就上升至到去32度或以上。預測本港今日就天晴，晏晝天氣炎熱，吹和緩西至西南風。跟住本港未來5日嘅天氣預測。星期一大致天晴，天氣酷熱，氣溫介乎28至到33度。星期二部分時間有陽光，亦都有幾陣驟雨，氣溫介乎28至到32度。星期三大致多雲，有幾陣驟雨，氣溫介乎27至到30度。星期四部分時間有陽光，亦都有幾陣驟雨，氣溫介乎28至到31度。而星期五就大致天晴，但係局部地區有驟雨，氣溫介乎28至到32度。最後睇下世界各大城市天氣。呢次天氣報告完啦，拜拜。